ai có con đói con đói mong mình cài bật tiếng ri trời tung ao ôn ruột nơi khmi nơi bong ao thấp rơi thầm mây hơi na cười muốn say ha dương mi chờ nãy đã để thay mặt tụp bình ông hơn luôn. Chẳng khi mà thật xa xua mà đông tiệt. Cái anh lô bông nơi thay muốn quạt cho lắm. Cả thả bàn. Mình bạch thật xua nó rồi chứ nháy thật dây. Thật nơi chúng mình không thay mặt lắm. Tại khi nhóm. Rồi đi. Đi thật xa tại nhiên sẵn ra chất mà chú ba luôn á nè. Ban chỉ miên riêng khoa khoai bán mấy miệng. Lời thôi nhằm mấy tiền. Tỏ. Thank you.
tới nè, tôi nói cái này cho anh ấy chân này lộn. Bữa nay chứ, bữa nay tiếp nhâm từ nhâm đây cho nó, nhâm cho nó. Chân lộn trên tay sân cho, chạm nhâm nhâm tam cao của bạn đây. Ở đây kê, nhâm cho. ลูกอรุณนี่กาดไอ้นั้นอะไรนี่ตีนะจำต้องมาเตะเตะเตะจำต้องนะกุมใจมันตุกได้ลายซ้ำจ้ารู้จักหรือไงนี่ลูกมาเตะอ่ะ Biết xua ông sợi. Anh chân nhạc chân ai chân? Ông sợi, nhóm màu này á. Còn thầy chân mà rõ ràng đi thay bình nó. Nhóm xông bỏ ông sợi. Ai nhóm chụp ràng đi mà đoàn thịt tên á. Hai, nhóm lưng mình mọc đồng khăn ông sợi to thật tiết đi. Tay ràng đi á, kê mà nói tin đi tiết đây. Hai ràng đi còn mệt mua rồi bóc nhóm tiết đây. Tay nhóm phải có chân á. Tha đã đi nơi tin đi. Bố tha nơi tia đã bỏ một đất nào với con mình khơi. Đi ai nơi con đô đã bỏ niên con mình khơi. Hai nơi ai tia mượt sạch nào đã bỏ niên con mình khơi này. Niên khi mình gần lại ná xem cái ai bị tin đi thì. Hả? Anh chồng vậy tha là đi bật khuôn chắc à? Bạn bật mẹ này. Khi nhóm mắt tha mặt khó tê. Khi mình là cái ai bị lộc ở rung năng lai. Ở đây bỏ quân cây pin nhạc đi ná. Mà đây sẽ mắc trông chỉ mùi không biết tê. ลูกสไลด์ไตรจะดูเขาไตรนะนี่ขยมเตอร์ตัวเขาไตรนึงไอ้ลูกเตียวคือสว่างไม่บอกลูกสไลด์นึงน้องขโมยสไลด์จึงหลอกขยมลูกกินอยู่ไอ้ขยมมันมีสไลด์ไม่รู้เต้ปุยยังมาในแลกนี้ไอ้จักเนี่ยสไลด์ในแลกนี้จมวยลูกอรุณให้อะจะเป็นดังทาเกณฑ์ในตีนาเต้ลูกจมเตียว บัดซั่นจิลูกจมเตียวจังดังลูกจมเตียวอายุสู้กอดนึกหลายทวีการกับบ้านได้หากขยมก็มันประกาศแท้กอดอ้อยมนุษย์ได้มันจะสนุกแต่ดอกเตี้ยกอดดึกกอด
บอกเวทมีการอะไรนิ่มอาจจะตัวขนมบ้านนักลูกครูจบมีส่วนครูไอ้จ้องโจมือแต่ขนมมันตุบตักกับบ้านนั่นนะอันยมสมโตของลูกครูคือพยาบาลตะรอในแต่อมใส่ระบาดดีไอ้แต่อมใส่ระบาดเกสงสัยท่าระดีในชุมชนลูกครูตึกยมตามมารอในที่นี้ไปยมสรุปลุนตื่นตะล้อมอับใจยามทนามให้กระตะจ้องสำราญนั่นนะลูกครูดาดีบัดครูเหมือนแต่นี่มีนานามันเนี่ยดังปีดำนังเนียงเกี่ยประหารจะจองเก่งไปปีนี้รอคนี้มือระยะแต่ดังปีนี้เกี่ยสบายชัดกี่ไอ้นั่นตลอดมาวิ่งดักครูนายกับท้าบ้านนั่นนะโอ้ยยมดังไงเนมีมาหลายทิศยมมาตอนบ้านรอจังยมดีเหลือครูสั้นนี่จมิบเลียเว้ยจุดสั้นไปลูกสไลจ้าตาระดีกีตาหน้าได้ลูกสไลจังไอ้ขยำสมโตพ่อลูกสไลจะทำการไหมจ้าជំរាបសួរលោកស្រីចាជំរាបសួរអ្នកនាងណាវីមែនលោកអរុនគាត់នៅការយ៉ាងឡាយអត់អូនចឹងអញ្ចឹងខ្ញុំសុំលេខទូរស័ព្ទគាត់បានទេអ្នកនាងចាគឺ017 3ចាចាអញ្ចឹងជំរាបលាអ្នកនាងជំរាបសួរចាជំរាបសួរលោកអរុនខ្ញុំអ្នកស្រីតារាច័ន្ទណាជាអំរបស់ណារ៉ាឌីអូជំរាបសួរម្ដងទៀតបាទខ្ញុំចង់ដឹងថាលោកអរុននេះយកក្មួយស្អីខ្ញុំຕົកអីណាហើយមិនមកសួរខ្ញុំអញ្ចឹងខ្ញុំមិនដឹងថាគេទៅអាណាទៅដើម្បីសម្ដែងការស្មោះត្រង់លោកតើចំណោមខ្ញុំទៅដល់ផ្ទះលោកទៅខ្ញុំជឿលោកស្រីអាខ្ញុំមិនខ្វល់ថាលោកស្រីជាទៅណាហើយលោកស្រីអស់ចាមកពីណានោះទេខ្ញុំគ្រាន់តែដឹងថាលោកស្រីគឺជាអំស្រីម្នាក់ដែលផ្ដល់ក្តីស្រឡាញ់និងផ្ដល់ក្តីមេត្តាដល់ក្មួយស្រីរហូតដល់គេទ្រាំមិនបានទើបគេចេញពីផ្ទះអូហើយបើលោកស្រីចង់ដឹងថារ៉ាឌីគេនៅជាមួយខ្ញុំឬក៏អត់លោកស្រីអាចទៅវេតក៏បានព្រោះថាវេតគេទើបតែចេញពីផ្ទះរបស់ខ្ញុំអំបាញ់មិញនេះឯងជម្រាបលាណានេះបងអរំដែរហើយណាមិនដឹងថារ៉ាឌីបាត់តាណានោះទេខ្ញុំមានអារម្មណ៍ថារ៉ាឌីឥឡូវផ្លាស់ប្ដូរច្រើនកាលពីមុនពេលដែលគេមានរឿងអ្វីមានបញ្ហាអ្វីគេតែងតែមកនិយាយជាមួយខ្ញុំប៉ុន្តែឥឡូវខ្ញុំមានអារម្មណ៍ថាខ្ញុំដូចជាមានអាកំបាំងអ្វីមួយដែលមិនទាន់ប្រាប់ខ្ញុំអូប្រហែលជាមានខ្ញុំមករកលោកស្រីអញ្ចឹងខ្ញុំសុំត្រឡប់ទៅវិញសិនហើយណាគ្មានអ្នកណាក្រៅនោះទេគឺបងអរុនក៏មកលេងកូន
นี่เวทกับตอนอาตาเอ้บ้องดังทาเวทได้มันตอนสบายเจ็ดโนเต้นั่งยำบ้านหลังนี้จะมือน้องบ้องสันเต้นะบ้านออกคนนี่ตายไปนี่ยมประหารชียำมาไว้มันโจ้ดิบ้องกับทาเวทนะทวีเจ็ดอาตาเจ้าจูงกามูลละหายได้ระดีกิจจิมปีมุกในอาตาเนี่ยประหารชีเกกับปงใต้ปิจารณาเรื่องใบมันยางนับเป็นดักเก็ตดอสไลด์ดูดรัวเก็บกอดจิตหลับมองไปดักลุ้นไอสังคมตาบีหนึ่งคลาจีนจังจ้ะลูกป้าลูกป้านิดนึงลูกป้านะให้เป็นนะลูกป้าแต่ละมันน้อยจมูกเยิ้มเว้นลูกป้านัดตาหนึ่งปรามหนึ่งหมัดเอาหนึ่งหมัดชุบข้องหนึ่งลูกป้าให้ลูกป้าหนึ่งบ้านแต่ละมอบเตี้ยมาดองเตี้ยให้นะลูกป้าใจละก้อนฟ้าเลยมาทำมึงกลายนะนุ้นช่วยโยรบอลตัวมันนะให้โยมบานติงบายสักทีมาปีแบบงานนวลเดือนจังออกกระลกร้องลูกป้าตัวจุ่มหน้ามะได้กอดหน้ามะนั่งขึ้นไปโต๊ะตัวพี่โยให้กอดแล้วมีมพี่โยเด็ดป่ะจ้าคอนมามาไปสู้กระลบ้าคุยฉันเถอะชิมเส้นลูกโป้งชิมเส้นลูกโป้งลูกครูบ้านมาซาวิ่งเงี้ยบ้านทุ่งติดเลยตายก็ถ้าจองสำหรับพิการเงี้ยติดเส้นนะนี่นายเย็นที่เส้นตานะบ้องส้มแต่มือมหอบมาเตะบ้านติดเส้นอ๋อบ้านยังเจ๊รู้ท่าบ้องบ้านติดมหอบมาเส้นนะไอ้ก็ถ้าสมยันบ้านจิ้มหัวได้นะแล้วแม่อาลูกป้ายันบ้านนอนแน่บ้านทรัพย์แต่ให้นะยินเนียดบ้านจังยิ้มส้มตลอดเลี้ยสนะเอ๊ะเวทนายยามบ่ายหนึ่งจุ่มนี้ไอ้ก็มาแบบว่าเธอวิญญาณตามเดี๋ยวไอ้นะมันไอ้ดิตัวยังนะขยมก็เตยแต่เนี่ยมันไอ้สักจังยิ้มส้มจะไปเลี้ยลูกครูสักหน่อยจะไปเลี้ยจ้าจะไปเลี้ยลูกปูบ้านจะไปเลี้ยขโมยมีจะมองชุนตาไหมบ้าตาเมทรถไอ้กับเฟรดี้คุยยำยำเลือดหมูนะคือชื่อไงเหม็นแต่ไงนู่นยำยำหอดนอนพ้องสำโรปิจามาเด้งแต่มันนอนอะไรหลงสนแท้ป่ะตรีจินจูแอนเหม็นแต่ยำสายเอ็นเฟอร์นะ